స్తోత్రం. హల్లెలూయా. మన జీవితంలో దేవుని యొక్క జ్ఞానాన్ని పొందుకోవాలి అంటే దేవుని యందు భయం కలిగి భక్తి కలిగి జీవించాలి. ప్రభువైన యేసుక్రీస్తు యందు భయము భక్తి ఎప్పుడైతే మనలో లభిస్తుందో అప్పుడు మనం ఈ లోకంలో వినయాన్ని సంపాదించుకుంటాము, జ్ఞానాన్ని సంపాదించుకుంటాము. దేవుడి యందు భయము భక్తి లేకపోతే ఏమి కూడా మనము సంపాదించుకోలేము ఈ భూలోకంలో. ఒకరోజు ఒక విశ్వాసి ఇంటికి ముగ్గురు వెళ్ళారు. ఒకరు జ్ఞానం కలిగిన ఆత్మ వలె, మరి ఒకరు ఐశ్వర్యము కలిగిన ఆత్మ వలె, మరి ఒకరు దేవుని యందు భయభక్తులు కలిగిన ఆత్మ వలె వెళ్ళి ఈ యొక్క ఐశ్వర్యము కలిగిన ఆత్మ చాలా ఆరాటపడిపోతుంది. ఈ భూలోకములో నా తర్వాతే అందరూ నన్నే ప్రేమిస్తారు అనేక మంది. భయభక్తులు కలిగిన నీవు కానీ, జ్ఞానం ఇచ్చిన నీవు కానీ మిమ్మల్ని పట్టించుకునేవారు తక్కువని మనసులో చాలా ఆరాటం పడిపోతుంది. ఏదో కొంచెము తెలిసిన ఆ యొక్క దేవుని యొక్క వాక్యాన్ని తెలుసుకున్న వ్యక్తి వద్దకి వెళ్ళినప్పుడు ఆ విశ్వాస తలుపు తట్టుతూ ఉన్నారు ఈ ముగ్గురు కూడా. అమ్మా, నన్ను కానీ నువ్వు లోనకి చేర్చుకుంటే నీ ఇంటిలోకి చాలా ఐశ్వర్యం వస్తుందని చెప్తూ ఉన్నప్పుడు ఆ వ్యక్తి, ఆ విశ్వాసి ఆలోచించింది. ఐశ్వర్యము నిన్ను తీసుకుంటే ఐశ్వర్యం వస్తుందా అని ఆలోచించింది. మరొక వ్యక్తి అన్నది, అమ్మా, నన్ను తీసుకుంటే నన్ను ఇంట్లోకి ఆహ్వానిస్తే నీకు భయభక్తులు లభిస్తాయి అని చెప్పింది. ఈమె ఆ విషయంలో కూడా ఆలోచించింది. భయభక్తులు, ఈ ఆత్మను నేను పొందితే దేవుని యందు భయభక్తులు వస్తాయా, ఈ యొక్క వ్యక్తిని ఇంట్లోకి ఆహ్వానిస్తే నాకు భయభక్తులు వస్తాయని ఆలోచించి అన్నది. అలాగే మరొక వ్యక్తి అంటుంది, నేను నీ గృహంలోకి వస్తే నీకు జ్ఞానం వస్తుందని చెప్తూ ఉంది. అప్పుడు ఆలోచించింది, ఐశ్వర్యము రావాలన్నా జ్ఞానం రావాలన్నా దేవుని యందు భయము భక్తి కలిగి ఉండాలి. సామెతల గ్రంథము 22వ అధ్యాయములోన 4వ వచనములో ఈ వచనము గుర్తు చేసుకుంది ఆ వ్యక్తి. యెహోవా యందు భయభక్తులు కలిగి ఉండుట వినయమునకు ప్రతిఫలము, ఐశ్వర్యమును ఘనతయు జీవమును దాని వలన కలుగును. హల్లెలూయా. మరి దేవుని యొక్క భయభక్తులు ఎవరిలో అయితే ఉంటాయో వారి జీవితంలోకి వినయము, ఈ భూలోకములో మనిషి జీవితంలో వినయంగా ఉండాలని మానవుడు ఆశిస్తున్నాడు. కానీ దేవుని యందు భయము భక్తి లేకపోతే వినయము సంపాదించుకోవడం అసాధ్యం. దేవుని యందు భయము భక్తి మనలో ఉన్నప్పుడు ఆ వినయం అనేది మనలో ఉత్పత్తి అవుతుంది. ఆ యొక్క ఐశ్వర్యము కానీ జీవము కానీ మరణము నుండి రక్షించే జీవం దేవుని యందు భయము భక్తి కలిగి మనం జీవించినప్పుడు మనలోనే ఇవి మరి ఉత్పత్తి అవుతూ ఉంటాయి. అప్పుడు ఈ వ్యక్తి ఆలోచించి, ఈ ఐశ్వర్యము కలిగిన ఆత్మ కాదు, ఈ యొక్క జ్ఞానము కలిగిన ఆత్మ కాదు, దేవుని యందు భయభక్తులు కలిగిన ఆత్మను నా ఇంట్లోకి తీసుకుంటానని ఆ వ్యక్తిని ఆహ్వానించినప్పుడు ఈ జ్ఞానము కలిగిన ఆత్మ, ఐశ్వర్యము కలిగిన ఆత్మ ఇద్దరూ కూడా మౌనమైపోయి సిగ్గుపడుతూ ఉన్నారు. ఎందుకంటే భయము భక్తి ఉంటే ఏం లాభం ఉంది? జ్ఞానం ఉంటే దేన్నైనా కనిపెట్టవచ్చు, జ్ఞానం ఉంటే దేన్నైనా సాధించవచ్చు. నన్నైనా బహుశా పిలుస్తుందేమో ఈ వ్యక్తి అని ఆశతో చూసింది. ఐశ్వర్యం ఉంటే దేన్నైనా చేయగలమని ఈ వ్యక్తి కూడా ఆశతో చూసింది. కానీ దేవుని వాక్యం తెలుసుకున్న ఆ వ్యక్తి ఏమి మా దగ్గర ఉంటే ఇవన్నీ వస్తాయనేది గ్రహించింది. దేవుని స్తోత్రం. గ్రహించి ఎవరిని లోనకి తీసుకుంది? దేవుని యందు భయభక్తులు కలిగిన ఆత్మనే తీసుకుంది. తీసుకున్నప్పుడు నిజమే, దేవుని యందు భయము భక్తి మనకు ఉంటేనే ఈ భూలోకంలో మనకి తెలియకుండే ఒక వినయం మనలోకి వస్తుంది. మనకి తెలియకుండే మరణాన్ని జయించే జీవము మనలో మరి నివాసిస్తుంది. అలాగే ఐశ్వర్యము కూడా దేవుని యందు భక్తి భయంతో ఉన్నప్పుడు వస్తుంది. దైవ భక్తి గొప్ప లాభ సాధకము. దేవుని భక్తిలో జీవించిన వ్యక్తి ఈ లోకములో దేవునితో సహవాసం కలిగి ఉంటుంది. కనుక దేవుని యొక్క మరి స్నేహితురాలు అయిపోద్ది. మన స్నేహితుల దగ్గరికి మనము ఎంత మరి లోకములోన వాళ్ళంత సనువుగా ఎక్కడికి వెళ్ళలేం కదా. మన స్నేహితుల దగ్గర చెప్పుకున్నంత, మన బాధ భారాలు చెప్పుకున్నంత
మరి చనువు ఎక్కడ మనకు ఉండదు కనుక స్నేహితుల దగ్గర ఏం అడగాలన్నా ఏం చెప్పాలన్నా ఆ స్నేహితుల దగ్గరే మనము మరి అవి చేస్తూ ఉంటాం. మన ప్రభువే మనకి స్నేహితుడు అవుతాడు అంటే ఎప్పుడు అవుతారంటే ఆయనతో సహవాసం మనము చేసినప్పుడు, ఆయనతో మనం జీవించినప్పుడు. ఆయన అందుకే అంటాడు యోహాను సువార్తలో 15వ అధ్యాయంలో, నన్ను అంటి కట్టిన వాడే ఫలిస్తాడు కదా. దేవునితో ఉన్నవాడు దేవునితో అంటుకట్టినవాడు. మనం తీగలమై ఉన్నాము, ఆయన ద్రాక్షవల్లి వలె ఉన్నాడు. ఆయనతో అంటుకట్టితేనే మనం ఫలిస్తాము. ఆయనతో అంటుకట్టి ఉంటేనే మన జీవితంలోకి ఏవైనా మనం పొందుకుంటాము. ఎందుకంటే మన స్నేహితుడు అన్నీ ఇవ్వగలిగినవాడు, మన స్నేహితుడు పరమ వైద్యుడు, మన స్నేహితుడు సమస్త అక్కర్లు తీర్చగలిగినవాడు. మన స్నేహితుడు ఆయన ఎందుకంటాడు, నా యందు భక్తి భయము ఉన్నవారికే నేను ఐశ్వర్యం ఇస్తాను, జ్ఞానం ఇస్తాను, జీవం ఇస్తాను, వినయం ఇస్తాను అని దేవుడు చెప్తూ ఉన్నాడు కదా. అటు స్థితిలో మనం జీవించాలంటే ఈ ముగ్గురు వ్యక్తులు తలుపు దగ్గర నిలబడినప్పుడు ఆ యొక్క ఐశ్వర్యం కలిగిన ఆత్మ ఎంతో ఆరాటపడిపోతుంది, హెచ్చించుకుంటుంది తనలో తాను. ఈ భూలోకంలో ఐశ్వర్యాన్ని ప్రేమించినంతగా దేనిని ప్రేమించరు. దేవుడే కల్లోకి వెళ్ళి సొలొమోనుకి అడిగినప్పుడు ఐశ్వర్యం అడిగాడా? సొలొమోను అడగలేదు కదా. మనకు కోరికలు తీర్చిన దేవుని దగ్గర ఈ భూలోక సంబంధమైన కోరికలతో మనం జీవిస్తే ఏ కోరిక మనం తీర్చబడదేమో కానీ మన కోరిక దేవుని యందు ఆసక్తి, దేవుని యందు ఆకర్షితులమై మనం ఉన్నప్పుడు, దేవుని ప్రేమించే యొక్క అనుభవం మనలో ఉన్నప్పుడు ఈ భూలోకంలోన మనం ఏం అడగకపోయినా అన్నీ మనకి ఇస్తాడు. అది దేవునికి ఇష్టం. సొలొమోనుకి అదే దేవుడు చేస్తాడు కనుక ఈరోజు దేవుడు మనతో మాట్లాడుతున్న స్థితి, తండ్రి యందు భయము భక్తి కలిగి మనం జీవించినప్పుడు మనకు అన్నీ లభిస్తాయి, అన్నీ దొరుకుతాయని ఈరోజు దేవుడు నీతో నాతో మాట్లాడి ఉన్నారు. ఈ పరిశుద్ధ మాటలు దేవుడు మన వినికిడిలో దీవించునుగాక. ఆమేన్. సువార్తలో మీరు కూడా పాల్గొనాలంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.